โต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ น้อมวันตา น้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ รวมกองหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะปู๋จามาจ๋นทุกวันนี้ ด้วยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการ สงฆ์สมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูปทุกท่าน ไป ณ โอกาสนี้ และขอเจริญพร มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ศรัทธา ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามดึก ตางสถานีวิทยุพระพุทธศาสนาและวัฒนธรรม พระพุทธศาสนา ในสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม จังหวัดเจียงใหม่ 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยความเมตตาของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้มาด้วยดีตลอด ด้วยความเคารพ ขอเจริญพรโยมป้อโยมแม่ทุกท่านทุกคนในต๋อนแม่ค่ำเมื่อคืนของวันคืนวันพุธ วันตี้ 7 เดือนกันยายน พุทธศักราช 2565 เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่าในช่วงนี้อากาศนั้นกะขาดแสงสว่างแห่งพระอาทิตย์ แต่ก็มีข้อดีเหมือนกั๋น ก็ทำหื้ออากาศนั้นบ่ร้อนมากเกินไป ศรัทธาญาติโยม เป๋นสิ่งตี้เฮานั้นจะหันได้ว่าสภาพอากาศในปัจจุบันมีก๋านเปลี่ยนแปลงไปอยู่สม่ำเสมอ แต่ผู้คนเฮานั้นเป๋นสิ่งตี้เฮาควรน้อมได้ระลึกถึง แห่งกำว่าคุณค่าแห่งชีวิตในต๋นตั๋วของผู้คนเฮานั้นเอง เป๋นสิ่งตี้เฮาก็ต้องศึกษากั๋น โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะมาต่อในรายก๋านเรื่องแห่งกำว่าท้าวสักกะ ต๋อนเดิมเมื่อตี้แล้ว เมื่อท้าวสักกะพร้อมด้วยบริวาร พร้อมด้วยภรรยา ก็ได้ทำบุญทำทานรักษาศีล ได้ไปเป๋นเกิดเป๋นท้าวสักกะ อยู่ในจั๊นดาวดึงส์ ตลอดจ๋นเถิงองค์ท้าวสักกะนั้นก็ได้สำรวจว่า ใผพ่องตี้ตกหล่นยังบ่ได้มาเสวยแห่งผลบุญตี้เฮาจะหันได้ และก็เป๋นสิ่งตี้จะหันได้ว่า สวรรค์ชั้นดาวดึงส์นั้น ถ้าเฮาอู้เถิงสักกะต๋ามบ้านเฮาฮ้องว่าพญาอินทร์ เป๋นสิ่งตี้เปิ้นว่าอยู่ระหว่างประตู๋ทิศตะวันออกและทิศตะวันตก มีเนื้อตี้อยู่ 10,000 โยชน์ เป๋นสิ่งตี้หันได้ว่าทิศใต้และทิศเหนือก็มีขนาด 10,000 โยชน์เช่นเดียวกั๋น แต่สิ่งเหล่านี้มันเป๋นสิ่งตี้เฮาบ่สามารถตี้จะหันได้ด้วยต๋าเปล่า แต่มันเป๋นสิ่งตี้อู้ไปแล้วก็เหมือนกับว่าเป๋นสิ่งตี้มันมีจริงนั้นเกิดขึ้น แม้กระทั่งในครั้งพระพุทธประวัติของพระพุทธองค์ก็เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย เปิ้นก็ว่ามีอุทยาน มีสระโบกขรณี มีปราสาท ตลอดจ๋นเถิงเวชยันต์ปราสาท สูง 700 โยชน์ ถ้าเฮาอู้ไปแล้ว สิ่งเหล่านี้มันก็เป๋นก่อหื้อเกิดแห่งกำว่า คุณงามและความดีในสิ่งตี้เฮานั้นได้สร้างกั๋นไว้ แต่ผู้คนเฮาก็มาศึกษา ตรึกตรอง แล้วก็เป๋นตี้เฮานั้นจะได้ศึกษากั๋น แล้วเฮาเป๋นมนุษย์คนเฮา และเฮาจะทำอย่างใดเมื่อเฮามีโอกาสเกิดมาเป๋นแห่งกำว่าเป๋นมนุษย์ดนดิน และก็สิ่งเหล่านี้สามารถตี้จะทำหื้อเฮานั้นไปทางด้านสิ่งตี้ดี โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันกั๋นได้ วันนี้ตางเฟซบุ๊ก ตุ๊เจ้าไปกดใส่อะหยังบ่ฮู้เน่อ มันบ่สามารถตี้จะถ่ายทอดได้ ถ้าอาจ๋ารย์พระครูถ้าเข้ามาขอพรกำเน่อ เอาละ โยมป้อโยมแม่ ก็จะมาเข้าสู่เนื้อหาสาระแห่งกำว่าท้าวสักกะ ในค่ำของคืนวันนี้ เอาละ โยมป้อโยมแม่ จะมาอู้กั๋นเถิงกำว่า ท้าวสักกะนั้นก็ยังขาด ยังอดีตภรรยาแหมคนนึ่ง ซึ่งจื้อว่านางสุชาดา ซึ่งในยามเมื่อเป๋นยามคนนั้น ก็เป๋นคนตี้บ่เข้าใส่ใจ๋ในเรื่องก๋านทำบุญกิ๋นตานต่างๆ นานา และก็เป๋นตี้เฮาจะหันกั๋นได้ว่าบุคคลตี้มีความประมาท หลงเพลิดเพลินในชีวิตมากเกินไป ก็หมายถึงกำว่านางสุชาดานี้ ครั้งเมื่อยามเป๋นมนุษย์ ชอบแต่งเนื้อแต่งตั๋ว แล้วก็มีความรักสวยรักงามไปต่างๆ นานา บุพกรรมก๋านกระทำในความเป๋นมนุษย์ บ่ได้สร้างคุณประโยชน์ บ่ได้รักษาศีล บ่ได้กิ๋น บ่ได้ตาน แล้วก็มีหันว่าตั๋วเองนั้นมีความสวยงดงามเกิดขึ้น องค์ท้าวสักกะนั้นก็ได้ไปตรวจดูว่า ส่องพาวมาว่า นางสุชาดานี้ไปเกิดตี้ไหนหนอ ก็ได้ตรวจมาผ่อ และก็ได้หันว่านางสุชาดานี้เกิดเป๋นนกกระยาง อยู่ในหุบเขาแห่งนึ่ง ศรัทธาญาติโยมตังหลาย องค์ท้าวสักกะนี้ก็หันว่าเฮาจะทำอย่างใดหื้อนางนกกระยางนี้ หื้อเขานั้นได้หลุดพ้น และได้มาเกิดแห่งบนสวรรค์ เรื่องนี้เป๋นสิ่งตี้จะหันได้ว่า ก็ได้เสวยผลของนางสุชาดาเป๋นนกกระยางเกิดขึ้น เมื่อท้าวสักกะในอดีตก็คือมาคะมานพเป๋นอดีตภรรยา อดีตสามี ก็ได้แถลงเปศก๋าย เข้ามาใก้ ยังกับนกกระยางเกิดขึ้น แล้วก็ได้ถามว่า นางนกกระยาง เป๋นจั่งใดพ่อง และก็นกกระยางก็หันป้อจายคนนั้นก็ได้ตอบว่า นาย ต้านคือใผ เฮานั่นก็คือ ไอดีไลน์ 933752741 ครับอาจ๋ารย์เนาะ 933752741 เด้อ โยมป้อโยมแม่ก็เป๋นสิ่งตี้จะหันได้ว่า เมื่อท้าวสักกะก็ได้อู้ว่า เฮานั้นคืออดีตสามีของเจ้า จื้อว่ามาคะมานพ เจ้าจ๋ำได้อยู่ก่อ ศรัทธาญาติโยมตังหลาย นางนกกระยางนั้นก็บอกว่า หา ต้านได้เสวยบุญได้ไปเกิดตี้ไหน องค์ท้าวสักกะนั้นก็บอกว่า เฮาพร้อมด้วยภรรยาคนอื่นจะเป๋นนางสุธัมมา สุนันทา สุจิตา ก็ต๋าม ตลอดจ๋นเถิงมิตรสหายนั้น ครั้งเมื่อยามเป๋นคนก็ได้ทำบุญกุศล ได้รักษาศีล ก็ได้ไปเกิดอยู่ในชั้นดาวดึงส์ แต่เธอนั้นไฉนถึงมาเกิดเป๋นนกกระยาง นางก็ว่า ข้าพเจ้าก็บ่ฮู้เหมือนกั๋นเจ้า นายต้าน นกกระยางก็เป๋นสิ่งตี้จะหันได้ว่าบ่ฮู้ผลบุญอดีต เมาแต่แห่งกำว่าตกแต่งแห่งความสวยงามต่างๆ นานา และก็เป๋นสิ่งตี้จะหันได้ว่าองค์ท้าวสักกะนั้น ก็ได้เกิดแห่งกำว่าความสงสาร ก็เพื่อตี้หื้อนางนั้นได้อยู่กับต๋นตั๋วของพระองค์ในชั้นดาวดึงส์ในเทพวิมานต่างๆ ก็อยากจะหื้อนางนั้นได้ป๊นจากแห่งความเป๋นสัตว์เดรัจฉานนั้นเกิดขึ้น ท้าวองค์ท้าวสักกะว่า เธออยากจะไปอยู่กับเฮาก่อ นางนกกระยางนั้นก็บอกว่า ใค่อยากก่า พระองค์ ใผพ่องตี้บ่อยากจะหลุดป๊นแห่งกำว่าความทุกข์ต่างๆ นานา ท้าวสักกะก็ได้อู้จ๋ากับนาง นางเหย นางจะไปอยู่กับเฮา เฮาก็มีหนตางตี้จะบอกกล่าว ก็คือหื้อเธอนั้นเป๋นผู้รักษาศีล เป๋นผู้รักษาศีล นางสุชาดานั้นก็ได้อู้จ๋าถามไปถามมาแล้วก็ว่า ได้ก่า รักษาศีลต่อไปนี้ ข้าจะบ่กิ๋นป๋าเป๋นใดๆ ทั้งสิ้น ศรัทธาญาติโยมตังหลาย นกกระยางนั้นก็ดำรงชีพในก๋านตี้กิ๋นป๋าต๋าย ป๋าตี้ต๋ายแล้วเถิงจะกิ๋น แต่องค์ท้าวสักกะนั้นก็ได้ลงมาทดลองจิตใจ๋ของนกกระยาง โดยก๋านตี้ทำแถลงเปตเป๋นป๋า แล้วนางนกกระยางนั้นก็ได้คีบป๋า หรือว่าจะงอยปากป๋า ป๋าตี้นกกระยางนั้นก็ได้สวะ ผลบุญตี้แห่งกำว่าเป๋นป๋า เกิดเป๋นป๋าแล้ว บ่กิ๋นป๋าเป๋น กิ๋นป๋าต๋าย เมื่อนางได้เถิงความ เปิ้นฮ้องว่าได้ทำกาละ ก็ได้ไปเกิดเป๋นลูกสาว นายจ้างปั้นหม้อ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้จะหันได้ว่า ผลบุญตี้ในก๋านรักษาศีลนางก็ไปเกิดเป๋นลูกสาวนายจ้างปั้นหม้อ องค์ท้าวสักกะนั้นก็หันนางสุชาดานั้นไปเกิดตี้ในบ้านจ้างหม้อกรุงพาราณสีนั้นเกิดขึ้น และก็ได้แถลงเปตเนรมิตแก้วเจ็ดประก๋าน หรือว่ารัตนะเจ็ดประก๋าน โดยก๋านเป๋นลูกฟักทอง ก็คือเป๋นลูกบ่าฟัก ศรัทธาญาติโยมตังหลาย แล้วได้ประกาศไปว่า ใผต้องก๋านใค่ได้บ่าฟักพ่อง จึงเอาออกมาหื้อประชาชน ประชาชนตังหลายนั้นก็เข้ามาขอ เมื่อมาขอแล้วก็เป๋นตี้จะหันกั๋นได้ว่า แต่มีข้อแม้เน่อ ใผจะเอาฟักทองของเฮานี่มีข้อแม้ มีข้อแม้อะหยังต้าน ก็มีข้อแม้ว่า เฮา ผู้ใดตี้รักษาศีลบริสุทธิ์ จะเป๋นศีลห้าก็ต๋าม อุโบสถศีลก็ต๋าม ใผรักษา ศรัทธาญาติโยมตังหลาย คนตังหลายก็บอกว่า โอ้ เฮาก็ใค่ได้ แต่เฮาบ่ได้รักษาศีล ต้านอยากต้องก๋านคนรักษาศีล ลองไปถามลูกนายจ้างปั้นหม้อลอ ท้าวสักกะนั้น ได้เนรมิตต๋นตั๋วเองหื้อเป๋นบุคคลตี้เอาบ่าฟักนั้นมาขาย ศรัทธาญาติโยมตังหลาย นางก็ได้บอกว่า ดิฉันเป๋นลูกสาวของจ้างปั้นหม้อในตี้นี้ แต่ในก๋านตี้ต๋นตั๋วของเฮานั้นก็ได้เป๋นผู้รักษาศีลมาอยู่โดยตลอด ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้จะหันได้ว่า เมื่อธิดาจ้างปั้นหม้อ ได้นำบ่าฟักตี้ท้าวสักกะนั้นบอกว่า อย่างนั้นเธอก็สามารถเอาฟักทองของเฮานี้ไปได้ และเธอจงรักษาศีล อย่าได้หื้อขาดเป๋นอันขาด ศรัทธาญาติโยมตังหลาย เมื่อธิดาลูกสาวจ้างปั้นหม้อได้ต๋ายไป ก็ไปเกิดเป๋นลูกสาวเวปปจิตติจอมอสูร ท้าวสักกะนั้นก็ได้แป๋งเป๋นอสุรผู้มีความแก่ชรา เพื่อตี้จะไปเลือกคู่ ถ้าเฮามาอู้เถิงจอมอสูร ศรัทธาญาติโยมตังหลาย ก็ถือว่าเป๋นเตวดาตี้จั๊นต่ำ และก็เป๋นสิ่งตี้จะหันได้ว่า เมื่อก่อนนั้นจอมอสูรเหล่านี้ก็อยู่ในภพชั้นดาวดึงส์ แต่ก็ได้ถูก หมายความว่า บุคคลผู้ตี้มีบุญญาบารมีแก่กล้า เขาเหล่านั้นก็ได้โดนขับลงมา กลับก๋ายเป๋นจอมอสูรนั้นเกิดขึ้น เมื่อนางสุชาดาเกิดเป๋นธิดาของเวปปจิตติจอมอสูร ก็ได้มี หมายความว่า ท้าวสักกะก็ได้แป๋งเพศเป๋นอสูรผู้แก่ เรื่องใน หมายความว่า ก๋านทะเลาะกับพวกฤๅษีตี้มีศีลเป๋นกัลยาณธรรม พวกฤๅษีนั้นได้แจ้งหมู่อสูรด้วยกำสาปแช่งว่า เกิดจิตหวั่นไหวหวาดกั๋ว จึงได้จื้อว่าเวปปจิตติ ในภพอสูร ศรัทธาญาติโยมตังหลาย ก็มีขนาด 10,000 โยชน์เช่นเดียวกั๋น อยู่ภายใต้ภูเขาพระสุเมรุ แล้วซึ่งจอมอสูรนี้เป๋นหัวหน้าแห่งภพอสูร ศรัทธาญาติโยมตังหลาย ถ้าเฮามาอู้เถิงแห่งกำว่าอัตภาพแห่งความเป๋นอสูร ท้าวสักกะกับอสูรนี้เป๋นสิ่งตี้จะหันได้ว่า ก็อู้ไปแล้วก็บ่มีความใค่ถูกกั๋น ก็คือเหมือนกับว่ามีความแค้นกั๋น ภพภูมิเตวดาก็ยังมีความแค้นกั๋น ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้จะหันได้ว่า นางสุชาดาก็ได้เกิดมาเป๋นลูกสาวอันมีรูปผิวพรรณใสงามประดุจทองคำเกิดขึ้น มีความงดงามไปต่างๆ นานา นางก็ได้จื้อว่าสุชาดาอสุรกัญญา กัญญาก็แปลว่าสาว แล้วป้อนั้นก็มีความหวงแหนอยู่มากในลูกสาวคนนี้ บ่หื้อเทพองค์ใดมา เปิ้นฮ้องว่า มาจีบมาอู้มาจ๋า แล้วก็เถิงเวลาตี้ป้อนั้น ก็หันว่านางสุชาดาลูกสาวนี้ พอตี้จะออกเรือน ท้าวสักกะนั้นก็ได้แถลงเพศเป๋นอสูรผู้มีความชราเกิดขึ้นนั่งอยู่ใต้ท้าย ในก๋านเมื่อเลือกคู่ต่างๆ ศรัทธาญาติโยมตังหลาย เมื่อนางสุชาดาหันประก๋านเช่นนั้น ก็เลยเป๋นสิ่งตี้จะหันได้ว่า นางก็ได้ไปเลือกท้าวสักกะ เมื่อหันประก๋านเช่นนั้น ก็ได้นำเอานางขึ้นไปอยู่ในสวรรค์ชั้นดาวดึงส์ อสูรก็หันแล้วว่า ท้าวสักกะลักลูกของตั๋วเองไป ก็เกิดมีความโกรธต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย กำว่าอสูรกับอสุรกายนี้ มันมีความตี้เฮาจะหันได้ว่ามันมีความแตกต่างกั๋น อย่างกับกำว่าพวกอสุรกาย หรือพวกเปรตนั่นเอง เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า อสูรกับอสุรกายนี่แตกต่างกั๋น อสุรกายนั้นก็คือเปรต หมายถึงว่าเป๋นบุคคลตี้ได้ เปิ้นฮ้องว่าต๋าย ตี้มายังบ่เถิงคิวของตั๋วเองเตื้อ ก็ได้แห่งกำว่ามีความหวงแหนต่างๆ นานา นี่ก็คือเป๋นสิ่งตี้จะหันได้ว่าเรียกว่าอสุรกายเกิดขึ้น ศรัทธาญาติโยมตังหลาย ในเรื่องนี้เป๋นสิ่งตี้ตุ๊เจ้านั้นได้อู้มา หื้อโยมป้อโยมแม่ได้ฮับฟังกั๋น ในเรื่องนี้มันก็จะบ่งบอกรายเนื้อหาใจ๋ความและมีแห่งกำว่า บุคคลเฮานั้น แห่งกำว่าปุพเพสันนิวาส คือพลังอันได้พบคนฮักในอดีต แต่ก๋านจะได้อยู่ร่วมกั๋นในปัจจุบันก็ขึ้นอยู่กับความประพฤติในปัจจุบันเช่นเดียวกั๋น โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮาตังหลาย ถ้าเฮามาอู้ในเรื่องนี้ เป๋นสิ่งตี้เฮาลองมาอยู่ใก้ตั๋วลองสังเกต กำว่าผู้คนเฮา เฮาก็บ่ฮู้ว่า เฮามาพบปะเนื้อคู่ ในจาตินี้จะเป๋นกู้กรรมกู้เวร กู้บุพเพกั๋น มากน้อยขนาดไหน โยมป้อโยมแม่เฮาก็ลองมาดูสังเกตดูว่า อย่างกับผู้คน บางครั้งบางคราวเป๋นสิ่งตี้เฮาจะหันว่า เขานั้นมี ได้ต๋อนแรกๆ ก็อยู่ตวยกั๋น พอนานๆ ไป เป๋นสิ่งตี้ผู้คนเฮานั้นก็ต้องจากกั๋น เพราะว่าเข้ากั๋นบ่ได้ และก็เป๋นสิ่งตี้บางครั้งบางคราวก็เป๋นกู้เวรกู้กรรม ได้ผูกอาฆาตกั๋นมาในชาติใดเฮาก็บ่สามารถตี้จะฮู้ได้ เกิดมีความหึงหวงฆ่ากั๋นไปต่างๆ นานา สิ่งเหล่านี้แหละ โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้น ควรตี้เฮาจะศึกษาในสิ่งตี้แห่งกำว่า คนเฮาบ่ได้พบปะกั๋นบังเอิญ แต่มันเป๋นบุพเพในสิ่งตี้เฮาได้เจอกั๋น หรือว่าเฮาได้มีแห่งกำว่า ได้ทำบุญมาร่วมกั๋น อย่างกับโยมป้อโยมแม่ท่านผู้ฟังตังหลาย ตี้เฮาได้ฮับฟังเสียงของต๋นตั๋วของตุ๊เจ้า บางท่านนั้นก็ได้หันหน้า บางท่านนั้นก็บ่เกยได้นั่งอู้สนทนาธรรม บางท่านบางคนก็นั้นก็ได้มาเถิงวัดเถิงวา ได้นั่งอู้นั่งจ๋า เหมือนกับว่าเฮาเกยกั๋น เป๋น 10 ปี๋ 20 ปี๋ เหมือนแม่กับลูก เป๋นสิ่งตี้มีความผูกพันกั๋น และเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ถ้าว่าเฮาได้ยินเสียงของบุคคลใดตี้เฮามีความชื่นชอบ และมันก็มีจริตตรงกั๋น และอู้ถูกคอกั๋นโล่งกั๋น นั้นแหละก็เหมือนกับว่า เป๋นสิ่งตี้เฮาผูกพันกั๋น เถิงบ่ใจ้ญาติในจาตินี้ ก็คงจะเป๋นญาติในอดีตจาติ จะเป๋นแม่เป๋นลูก เป๋นป้อเป๋นภรรยา ไปต่างๆ นานานั้นเกิดขึ้น สิ่งเหล่านี้เป๋นสิ่งตี้พิสูจน์ เฮาก็จะหันกั๋นได้ บางครั้งบางคราว เปิ้นฮ้องว่าบุคคลผู้มีซิกซ์เซนส์ เหมือนกับว่าบ้านหลังนี้ฮะ เหมือนเฮาเกยมาแล้ว ตี้นี่เหมือนเกยเฮามาอยู่แล้ว โยมป้อโยมแม่ก็ดูลองสังเกตอย่างต๋นตั๋วของตุ๊เจ้า ต๋นตั๋วของตุ๊เจ้านั้น บ้านเดิมก็บ่ใจ้เป๋นคนตี้นี่ บ้านเดิมก็เป๋นคนอยู่บ้านผาแตน อำเภอฮอด ห่างจากนี่ไปเป๋น 100 กว่ากิโล และก็เป๋นสิ่งตี้จะหันได้ว่าละอ่อนคนนึ่ง ตี้ได้จบความเป๋นนักเรียนและเข้าบวช และก็มีแห่งกำว่า ความผูกพัน ในแห่งความเป๋นพระสงฆ์ ในความเป๋นสามเณร และก็ได้ผกผันไปในต่างถิ่น ตี้ในปี๋ 2 ปี๋ 3 ปี๋ต๋ามหน้าบุญ และก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย และตุ๊เจ้าก็มาอยู่ตี้นี่ เมื่อก่อนๆ นั้น จาวบ้านจาวจองก็บอกว่า ตี้นี่กั๋น ถ้าตุ๊เจ้าต๋นใดมาอยู่แล้ว อยู่ได้ปี๋ 2 ปี๋เขาก็ปิ๊ก แต่ทำไมต๋นตั๋วของตุ๊เจ้ามาอยู่ตี้นี่ เหมือนกับว่ามีความผูกพันกับวัดนี้อยู่อย่างมาก และก็เป๋นสิ่งตี้จะหันได้ว่า บุญจาติก่อนเก่า เฮาก็คงตี้จะได้มาฮับใจ๊ตี้นี่ นี่แหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะ บางครั้งบางคราวก็เป๋นเรื่องสิ่งตี้น่าควรกึ๊ดเหมือนกั๋น ในเรื่องบุญญาวาสนา เพราะว่าผู้คนเฮานั้นบ่สามารถตี้จะฮู้ได้ว่า เฮาเกิดมากี่ภพกี่ชาติกั๋น โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะมาอู้เกี่ยวกับแห่งกำว่า พุทธอัจฉริยะขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเรื่องจิต วิญญาณ มโน ก็คือใจ๋ สามตั๋วนี้เนี่ยมีศัพท์อู้จ๋าต่างกั๋น แต่รวมไปแล้วมีความหมายอันเดียวกั๋น ตี้ฮ้องว่าจิตก็ดี ใจ๋ก็ดี วิญญาณก็ต๋าม สิ่งเหล่านี้นี่ก็หมายถึงกำว่า เป๋นแห่งกำว่า เป๋นธาตุฮู้ จิตใจ๋ของคนเฮา หรือว่าใจ๋ของคนเฮา หรือว่าวิญญาณ ก็คือหมายถึงว่าตั๋วฮู้ เป๋นตั๋วฮู้ทั้งนั้น ศรัทธาญาติโยมตังหลาย แล้วฮู้อะหยังเล่า กำว่าฮู้ในตี้นี้ก็คือความกึ๊ด ฮู้ ฮู้อะหยัง ฮู้ในเรื่องอารมณ์ต่างๆ ตี้มันผ่านเข้ามาในอายตนะ คือเป๋นสิ่งตี้เฮาจะหันได้ว่าอายตนะภายนอก รูป เสียง กลิ่น รส อายตนะในก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของผู้คนเฮา ตุ๊เจ้าก็อู้หลายครั้ง วันนี้ก็มาย้ำแหมครั้งนึ่ง ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่าความจ๋ำได้หมายฮู้ ตี้เฮาฮ้องว่ากองแห่งสังขาร รูป เวทนา สัญญา สังขาร และวิญญาณ มันก็ได้ฮู้อารมณ์และมีความจดจ๋ำในสิ่งตี้มันเกิดขึ้น ในสิ่งตี้ต๋าเฮาหัน หูเฮาได้ยิน จมูกเฮาได้กลิ่น ลิ้นได้ลิ้มรส ก๋ายได้สัมผัส เมื่อมันมีความสัมพันธ์เกิดขึ้น และมันก็มีแห่งกำว่าตั๋วสัญญา มันก็จ๋ำได้หมายฮู้ นี้เปิ้นฮ้องว่านก นี้เปิ้นฮ้องว่าเต่า อันนี้เปิ้นฮ้องว่าป๋า อันนี้เปิ้นฮ้องว่าเสือ อันนี้ฮ้องว่าเป๋นป้อจาย อันนี้ฮ้องว่าเป๋นแม่ญิง อันนี้ฮ้องว่าเป๋นคนเฒ่า คนชรา อันนี้หมายถึงป้ออุ๊ย แม่อุ๊ย ปู่ย่าต๋ายาย ต่างๆ นานา โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ก๋านถ่ายทอดวิชาและความฮู้นี้เนี่ย มันก็มารุ่นสู่รุ่น จากป้อมาสู่ลูก จากแม่มาสู่ลูก เฮาก็ถ่ายทอดกั๋นไป อย่างกับปัจจุบัน ศรัทธาญาติโยมตังหลาย มันก็มีศัพท์ต่างๆ ตี้เข้ามาเปลี่ยนแปลงวัฒนธรรมและก๋านอู้ก๋านจ๋าของผู้คนเฮาก็ต๋าม อย่างเช่นกำเมืองของต๋นตั๋วของเฮา ศรัทธาญาติโยมตังหลาย ถ้าเฮาได้ยินเสียงบุคคลในต่างถิ่น ถ้าเฮาไปทำก๋านทำงานตี้กรุงเทพฯ กรุงนา เฮาจะฮู้ได้ว่าเสียงนี้เนี่ยมันเป๋นเสียงคนเมืองเหนือ แต่บางครั้งบางคราวเขาดัดจริตกั๋นไป ลูกๆ อย่าวิ่งนะ เดี๋ยวแม่พ่าน เฮาก็ฟังแล้วเฮาก็จ๋ำได้ นี่แหละศรัทธาญาติโยมตังหลาย เรียกว่าตั๋วจ๋ำได้หมายฮู้ ตลอดจ๋นเถิงถ้าเฮาฮู้ว่าคนนี้จะเป๋นคนอีสาน หรือคนนี้เป๋นคนใต้ เฮาก็ฟังสำเนียงในก๋านอู้ก๋านจ๋า เปิ้นบอกไว้ว่า ภาคเหนือบ่มีจ๊าง ภาคอีสานบ่มีควาย ภาคใต้บ่มีงู เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ เฮาเลือก เฮาบอกว่า บ้านเฮาจะฮ้องว่าช้างหนู จ๊าง แล้วตางอีสานว่าควาย บ่มีหรอก นี่ว่าโคย บ่ได้เป๋นกำหยาบนะ และเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่านี่สำเนียงในก๋านอู้ก๋านจ๋า และอีสานบ่มีกำว่าชอช้าง มีแต่ซอโซ่ ตางภาคใต้นั้นเฮาก็จะหันว่างูบ่มี ก็มีกำว่าฮู นี่แหละ ศรัทธาญาติโยมตังหลาย เมื่อเฮาได้ฮับยินฮับฟัง เฮามันก็ส่งไปปรุงแต่ง ไปตั๋วแห่งกำว่าตั๋วเสวยอารมณ์ ก็คือตั๋วเวทนา เมื่อเฮามีความฮู้สึก เวทนาก็คือตั๋วความฮู้สึก อย่างเช่นเฮาไปหันอย่างนกบิน โอ้ นกนี้จื้อว่านกก๋าแก๋ มันอยู่กับวัดกับวา ต่างๆ นานา เป๋นนกขี้คร้าน ป่วนชวนไปปลูกต้นไม้ มันบอกว่าไปก่อนเต๊อะ เฮ้ย เฮาบ่สบาย อย่างนี้เป๋นต้น เฮาก็ฮ้องว่าเป๋นนกก๋าแก๋ นกจ๋อแจ้จ๋อแจ เฮาก็ฮ้องว่านกเอี้ยง ศรัทธาญาติโยมตังหลาย อันนี้ก็จะหันได้ว่า มันมีแห่งกำว่าสัญญาจ๋ำได้หมายฮู้ และก็เวทนามีความฮู้สึกเกิดขึ้น ตั๋วความฮู้สึกมันก็ส่งไปแห่งกำว่าปรุงแต่ง จะเป๋นความฮู้สึกตางด้านดีหรือบ่ดี หรือว่าฮู้สึกแห่งกำว่าเป๋นก๋างๆ สุขมนัส โทมนัส หรือบ่สุขบ่ทุกข์ เป๋นสิ่งนี้เฮาจะหันได้ว่า นี่แหละเป๋นตั๋วฮับเรื่องต่างๆ นานาตี้เอามันมาปรุง เกิดความกึ๊ดต่างๆ โยมป้อโยมแม่ นี่คือตั๋วต้นเหตุ แห่งก๋านตี้ทำหื้อผู้คนเฮานั้น เกิดแห่งกำว่าตัณหา ความปรารถนา อยากได้ อยากมี อยากเป๋น มันก็มาจากตั๋วสังขารา ก็คือขันธ์ตังห้า แล้วถามว่าขันธ์ตังห้าสิ่งเหล่านี้เนี่ย มันเที่ยงก่อ มันบ่เที่ยง มันเปลี่ยนแปลงอยู่สม่ำเสมอ กำเดียวก็สุข กำเดียวก็ตุ๊กข์ บางครั้งก็มีความเครียด บางครั้งก็มีความสุข บางวันก็มีของกิ๋นลำ บางวันก็มีของกิ๋นบ่ลำ บางวันก็ได้กิ๋นดี บางวันก็บ่ได้กิ๋นดี บางวันก็มีสตางค์ บางวันนั้นบาทเดียวก็บ่ติดตั๋ว และก็เป๋นสิ่งตี้เฮาจะหากั๋นว่า ขันธ์ตังห้าเนี่ย เป๋นสิ่งตี้เฮาได้บำรุงบำเรอ นั้นก็คือร่างก๋ายของคนเฮา ถ้าเฮาอู้ต่อมาก็คือ เหมือนกับเขาว่า ปัญหาทุกปัญหานั้นมันเกิดมาจากตรงนี้ แต่เฮาจะเป๋นคนปรุงแต่งมากน้อยขนาดไหน แต่ถ้าว่าเฮาป่อยไปต๋ามแห่งกำว่าอารมณ์ อันอาศัยแห่งกำว่ากามคุณ ในก๋านเสวยสุขอารมณ์แบบแห่งก๋านสนอง ปรนเปรอตี้เป๋นสุข จอมป๋อมเรียกว่าอามิสสุข ศรัทธาญาติโยมตังหลาย และสิ่งเหล่านี้ตี้เฮาจะหันกั๋นได้ว่าผู้คนเฮานั้น ถ้าเฮาฮู้เหตุประก๋านเช่นนี้แล้วเนี่ย เฮาก็ควรตี้ว่า เบาเรื่องก๋านปรุงแต่ง ในเรื่องอารมณ์ สละเรื่องอารมณ์ของเฮาลดลงเสียพ่อง ก็กึ๊ดอยู่เสมอว่า เฮาโขดแค้นเกิดความรังเกียจไปต่างๆ นานา แล้วเฮาจะได้อะหยังขึ้นมา หรือบางครั้งบางคราว เฮาเดือดเฮาด่า เฮาใจ๊ผู้คนมาเหมือนดังใจ๋เฮา แล้วเฮาเดือดเฮาด่า ถามว่าเฮาได้อะหยัง มันก็ได้แห่งความว่าความขุ่นมัวแห่งจิตใจ๋ของเฮานั้นเอง บางสิ่งบางอย่างโยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ถ้าคนใดจะหื้อคนอื่นเหมือนดังใจ๋ บุคคลคนนั้นนี่ ก็ถือว่าเป๋นสิ่งตี้จะหาได้ยาก เพราะว่าเฮาก็บ่เหมือนเปิ้น เปิ้นก็บ่เหมือนเฮา เป๋นสิ่งนี้เฮาควรน้อมเข้ามาใส่จิตใส่ใจ๋ และเฮาจะมีแห่งกำว่า ความสุข และก็จะมีก่อหื้อเกิดแห่งกำว่าก๋านปล่อยวางลงได้ โยมป้อโยมแม่ มาแหมตั๋วนึ่งคือจิตตี้เสวยอารมณ์อันเป๋นก๋างๆ บ่สุขบ่ทุกข์ ก็คือมีสุข ปราศจากสิ่งยั่วยวน อันนี้คือความสุขตี้มันอยู่ในจิตใจ๋ของผู้คนเฮา ก็คือมีความสุขไปต๋ามธรรมชาติ ต๋ามความเป๋นอยู่ของผู้คนเฮา แต่ก็ปราศจากในก๋านปรุงแต่งของกามคุณ ก็คือมีความสันโดษ โยมป้อโยมแม่ แล้วก็มีแห่งกำว่านิรมิตสุข เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันกั๋นได้ว่าสุขนี้บ่มีตั๋วปรุงแต่งมากๆ หมายถึงกำว่าเฮาอยู่กับธรรมชาติ โยมป้อโยมแม่เฮาก็ลองมาตึกตรองดูสังเกต ในก๋านใจ๊ชีวิตของผู้คนเฮาในอดีต โยมป้อโยมแม่ เฮาจะหันได้ว่า เฮาเสี้ยงกับไฟในปัจจุบัน กับในอดีตเฮาซื้อน้ำมันก๊าซใส่โกม เฮาก็ลองมาตึกตรองดูว่า ก๋านใจ๊ไฟฟ้ากับใจ๊โกม อันใดจะเสี้ยงนักกว่ากั๋น ก็ตอบได้ว่า เสี้ยงไฟฟ้ามากกว่า และก็เป๋นสิ่งแหมประก๋านนึ่ง ในอดีต เฮาอยู่กับธรรมชาติอย่างแท้จริง มันก็บ่มีความร้อนเกิดขึ้น บ้านเฮาก็มุงใบหญ้าคาพ่อง ตองตึงพ่อง ดินขอพ่อง และก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันได้ว่าความร้อนมันก็บ่มากมาย แต่เทคโนโลยีมันก็มีก๋านพัฒนาไป และเฮามาอยู่ในสมัยนี้เนี่ย ในยุคนี้ โยมป้อโยมแม่ วันใดหันตะวันแดดจัดๆ โอ้โห มันฮ้อนเหมือนจะต๋าย และก็เป๋นสิ่งตี้จะหันได้ว่าในยุคปัจจุบันฮ้อนไหม้ ตากแดดสักกำ ลองบ่ใส่เสื้อผ้าสักกำ แล้วเข้ามา ศรัทธาญาติโยมตังหลาย แขนม้าน่ะ เป๋นสิ่งตี้เฮาก็จะหัน ลองตึกตรองดูสังเกต ต่อมาก็คือน้อยนัก จิตตี้จะได้เป๋นอารมณ์ก๋างๆ อยู่ประก๋านตี้ตุ๊เจ้าได้อู้มา บ่สุขบ่ทุกข์ แต่ผู้คนเฮาตี้มันมีความทุกข์กั๋นก็เพราะว่ามันมีสิ่งตี้มันยั่วยวน เร้าอารมณ์จิตใจ๋ของเฮานั้นหื้อเกิดแห่งก๋านปรุงแต่งไปต่างๆ นานา โยมป้อโยมแม่ นี้ก็คือธรรมชาติตี้มันทำหน้าตี้ของธรรมชาติของจิตใจ๋ของเฮา ตี้เฮาว่าจิตนั่นเอง ก็คือตั๋วก๋านปรุงแต่งความกึ๊ดต่างๆ นานา ถ้าเฮาเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า เฮายกตั๋วอย่าง อย่างโยมป้อโยมแม่ชอบอกชอบใจ๋ในก๋านฟังธรรมผู้ใดผู้นึ่ง พระสงฆ์องค์เจ้ารูปใดรูปนึ่ง ลองวันใดถ้าเฮาบ่ได้ฟัง แล้วก็เป๋นสิ่งตี้เฮาจะหันได้ว่า โอ้ วันนั้นนี่ จิตใจ๋ของเฮามีความกระวนกระวาย เมื่อใดตุ๊เจ้าต๋นนี้จะออก วันนี้ไปตี้ไหน เขาเป๋นอะหยัง ต่างๆ นานานั้นเกิดขึ้น เฮาอู้ง่าย สิ่งตี้มันใก้ตั๋วมากตี้สุดนั้นก็คือกำว่าโทรศัพท์ โยมป้อโยมแม่เฮาก็ลองดูสังเกตว่าโทรศัพท์เนี่ย ถ้าเฮาจะหื้อมันเป๋นนายเฮา หรือว่าเฮาจะเป๋นนายมัน บางสิ่งบางอย่างมันก็ทำหื้อเฮา มันเป๋นนายเฮาเสีย ถ้าเฮาลองเปิดเสียงโทรศัพท์ โยมป้อโยมแม่ ถ้ามีเสียงเข้าโทรเข้ามา จิตตี้เฮากระทำก๋านงานเฮาต้องสวะขว้าง แล้วเฮาฮับโทรศัพท์ แต่ถ้าว่าเฮาปิดเสียงเล่า มันแตกต่างกั๋น มันก็บ่มีสิ่งเร้า โยมป้อโยมแม่ บางครั้งบางคราว เฮาจะหันกั๋นได้ว่า โอ้ ก่ำลังปั๋นปอนขันข้าวดีๆ เอวังโหนตุ ดีแล อาจจะวันนี้ก็มีเสียงโทรศัพท์เข้ามา เอาละ สมาธิมันไปอยู่กับตั๋วแล้ว มันไปอยู่ตี้โทรศัพท์เหีย นี่แปลว่าโทรศัพท์นั้นมันยั่วยวน และมันเร้าอารมณ์ เร้าจิตใจ๋ของเฮา และมันเป๋นนายของเฮาโดยอัตโนมัติ แต่ถ้าว่าเฮาปิดเสียงเล่า เฮาบ่ได้ยินเสียงมัน แต่เฮามาเปิดผ่อทีหลัง ก็เป๋นสิ่งตี้เฮาก็หันได้ว่า นี่คือเฮาเป๋นนายของมัน อู้ไปอู้มาติดลม โยมป้อโยมแม่ วันพูกเฮาก็มาอยู่ฮับฟังกั๋นแหมกำเนาะ วันนี้ก็ขออนุโมทนา ป้อหนานสายัณ แม่ศรีวรรณ สมทอง แล้วก็มีตางแม่อำนวย ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพ ในงานทำบุญอายุวัฒนมงคลเป๋นเจ้าภาพ คนละนึ่งกั๋น 2,000 บุญญาบารมี ก็ขออนุโมทนาบุญตวยเด้อ มา ณ โอกาสนี้ตวย โยมป้อโยมแม่ แหมบ่กี่วัน ก็เป๋นวันเดือน 12 เป็ง ปี๋นี้ตรงกับวันตี้ 10 และจากนั้นก็ไปงานวันคล้ายวันเกิดของตุ๊เจ้า หรือต๋ามภาษาพระว่า อายุวัฒนมงคล โยมป้อโยมแม่ ปี๋นี้เป๋นปี๋แรกเด้อ ตี้ตุ๊เจ้าจัด บ่ได้นิมนต์ครูบาอาจ๋ารย์มานัก มาอยู่ 15 รูปตวยกั๋นเนาะ โยมป้อโยมแม่ ต้านใดจะเป๋นตางแม่จันทร์เพ็ญก็ต๋าม ตี้เปิ้นได้แจ้งเจตจำนง ตลอดจ๋นเถิงแม่สมคิด คำศรีแสงเนาะ ได้แจ้งความเจตจำนงเป๋นเจ้าภาพ ก็ขออนุโมทนาบุญกับโยมป้อโยมแม่ตวยเนาะ เอาละ วันนี้ก็คงจะเอาไว้เพียงแค่นี้ วันนี้ตางเฟซบุ๊กมีแม่อ๋อยอรพิน อมรมนตรี ก็ขออนุโมทนาตวย ต่อมาตางบ้านใผจะโทรมาพ่องฮะ วันนี้เปิดสายหน้าไมค์แล้วเด้อ 0631639950 0631639950 โทรเข้ามาได้เนาะ เจริญพร เจริญพร ใช่ครับ อ๋อ หลวงพ่อ หลวงพ่อเนาะ เอ๊ะ เครื่องเป็นอะไรไม่รู้ มันเป็นดีตอนหรือเปล่า ไม่รู้เหมือนกันนะ หลวงพ่อ ไม่ค่อยชัด ทีวีมันเป็นที่คลื่นหรือเป็นที่สายผมไม่รู้ อ๋อ ไม่ค่อยชัดเจน ธรรมดา ธรรมดาเนาะ จ้ะ จ้ะ บุญรักษา 0631639950 0631639950 เจิญเด้อ เจริญพร ฮัลโหลแม่ เจริญพรแม่ เจ้า มันยัง เจริญพร เจ้า ไหว้สาเจ้า เจ้าแม่ โทรศัพท์ตู้ให้บดี มันดัง ตี้มันว่าอยู่ๆ ครับ มันดังแต่มัน อ๋อ เจ้า ต๋อนนี้ให้ดีละ ต๋อนนี้ดีละ เจ้า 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 บุญรักษาได้ไหม เจ้า บุญรักษาเจ้า เจ้า อนุโมทนา 0631639950 แม่คำนวณเช่นเดียวกั๋น ลำปางเนาะ ใผจะโทรเข้ามา โทรเข้ามาได้เด้อ เจริญพร เจริญพร ฮัลโหลแม่ เจริญพร เจ้า ไหว้สาเจ้าต้าน เจ้าแม่ แม่ฟังอยู่เน้อ เจ้า บุญรักษาเด้อ เจ้า ไหว้สาเจ้า เจ้า อ้าว 0631639950 0631639950 เจริญพร แม่อู้ตางโทรศัพท์แม่ ฮัลโหล ฮัลโหลแม่ ฮัลโหล เจ้าแม่ อู้ตางโทรศัพท์เด้อ นมัสก๋านเจ้า เจ้า แม่อยู่ไหน อยู่บ้านเฮาเนี่ย อ๋อ เจ้า เจ้า อ๋อ อยู่เนี่ยก็แม่อัน นั่น แม่ศรีพันธุ์เนี่ย อ๋อ แม่ศรีพันธุ์กา เจ้า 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 แม่จะไปรอเสียงตุ๊ออกวิทยุกาแม่ ยังฟังอยู่เน้อ เจ้า บุญรักษา ดีเนาะ เจ้า เจ้า บ่ง่วงนอนเตื้อ เจ้า ดีละ โอ้ จะอัน โยมแม่ว่าจะตาน ถามหน่อย โยมแม่ว่าจะตานหังข้าว ตานบ้านนี่ได้ก่อฮะ ก็ตะ ได้ก่ะแม่ เป๋นหยัง ถ้ารอตุ๊เขาไปบิณฑบาตมาติดกั๋นเด้อ เจ้า คือไอ้ ท่านหยังก่อ ตุ๊หยังก่อ ตุ๊แฝดเขานะก่ะ ตุ๊แฝด ตุ๊แฝดเนาะ เจ้า มีแต่คนชอบ เปิ้นป้อนม่วนดีว่ะ เจ้า เจ้า แม่ ว่าตี้เด้อ เวลาจะหมดแล้วแม่ เจ้า เจ้า อ้าว เวลาแม่บัวบุญ ก็คงโทรบ่ตันวันนี้ ตุ๊อู้ติดลมไปหน่อย ก็ขออภัยไว้ตวยเนาะ เอาละ โยมป้อโยมแม่ โอ้ ตันอยู่แม่ เจริญพร แม่บัวบุญ เจริญพร เอ๊ะ เสียงโทรศัพท์เป๋นไงนี่ เอาละเนาะ วันพูกเฮาฟังกั๋นเด้อ แม่บัวบุญ ขอปูนกิ๋นปูนตานรักษา คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ปกปักรักษาโยมป้อโยมแม่ นอนหลับฝันดีเหมือนกั๋นจุ๊ผู้จุ๊คนเด้อ วันพูกเฮามาอยู่กั๋นใหม่ เจริญพร